కావాలయ్యా, నీ పరలోక అభిషేకం కావాలయ్యా. ప్రార్థనా శక్తి నాకు కావాలయ్యా, నీ పరలోక అభిషేకం కావాలయ్యా. యేసయ్యా కావాలయ్యా, నీ ఆత్మ అభిషేకం కావాలయ్యా. యేసయ్యా. ప్రభువైన యేసుక్రీస్తు నామమున అందరికీ శుభములు తెలియపరుస్తున్నాను. అందరూ బాగున్నారా? మరి ప్రార్థన చేసుకుని ఈ రోజు దేవుని యొక్క వాగ్దానాన్ని ధ్యానం చేద్దాం. పరిశుద్ధుడా, మహాగణుడా, ప్రేమ కలిగిన యేసయ్య, ఈ రోజు మాకు ఇచ్చినందుకే నేను స్తుతిస్తున్నాను. మా వ్యక్తిగత జీవితాల్లో ఎన్ని కష్టాలు బాధలు వచ్చినను మాకు నీ భద్రత క్షేమాన్నిచ్చి సజీవుడుగా మా జీవితంలో మీరు జరిగిస్తున్న ప్రతి మేలు బట్టి కృతజ్ఞతాస్తుతులు చెల్లిస్తూ ఈ రోజు నీ వాగ్దానం ద్వారా నాతో మాతో మాట్లాడమని నీ కుమారుడు మా రక్షకుడైన యేసుక్రీస్తు నామమున ప్రార్థిస్తున్నాము తండ్రి. ఆమేన్. ఈరోజు దేవుని యొక్క వాగ్దానము ఏంటనగా మరి కీర్తనలు 81:10 ఐగుప్తుల దేశంలో నుండి నిన్ను రప్పించిన నీ దేవుడనగు యెహోవాను నేనే, నీ నోరు బాగుగా తెరువు, నేను దానిని నింపెదను. పిల్లరా, ఈ రోజు నా ప్రభుత్వ అద్భుతమైన వాగ్దానము ఏంటనగా మన ఆత్మీయ జీవితంలో ఈ సత్యాన్ని గమనించాలి. నోరు బాగుగా తెరవడం అంటే మరి సహజంగా తెరిచే నోరు కాదు. ఆత్మీయంగా ఈ యొక్క అంతరంగముల సమస్త విషయాలను దేవునికి చెప్పడానికి ఈ హృదయాన్ని తెరవమని దేవుడు మాట్లాడుతున్నాడు. చూడండి, ఒకవేళ మన పబ్లిక్లో వెళ్ళి నోరు బాగా తెరిచి బాగా మాట్లాడమనుకో, అందరు ఏమనుకుంటారండి? చాలా అపార్థం చేసుకునే అవకాశం ఉంది. కానీ దేవుడు అంటున్న మాట ఏంటంటే, నీ నోరు బాగుగా తెరువు, నేను దానిని నింపెదనని అంటున్నాడు. ఎంత మంచి దేవుడు! అన్ని జనులు అదేవిధంగా చుట్టుప్రక్కల వారు నువ్వు నోరు తెలిస్తే అపార్థం చేసుకోవడానికి అవకాశాలు ఉన్నాయి. కానీ దేవుని యొక్క ఉద్దేశం ఏంటనగా నీ హృదయాన్ని ఆయన సన్నిధిలో కుమరించమంటున్నాడు ఆయన. హల్లెలూయా. మరి తల్లి పక్షిని మరొకసారి అబ్జర్వ్ చేసినట్టయితే వాటి పిల్ల పక్షులకి ఆహారం ఇచ్చేటప్పుడు మరి తల్లి పక్షికి ఏదైనా ఆహారం అలా అనుకుంటే మరి పిల్ల పక్షులు బాగా నోరు తెరిచి ఆ గూటిలో నుంచి ఎదురు చూస్తున్నాయి. ఎంత అద్భుతమైన సన్నివేశం! తల్లి పక్షి కొరకు ఎదురు చూసుకొని కనిపెట్టుకొని ఉండి నోరు ఆకాశం వైపు తేల్చున్నట్టుగా మనకు కనబడుతుంది. ఈ రోజున దేవుని ఎదిగిన వారుగా, దేవుని ప్రజలుగా, దేవుని బిడ్డలుగా మనము కూడా ఆత్మీయ నేత్రాలు తెరిచి ఆత్మీయంగా మన హృదయంలో ప్రతి విషయాలను పెట్టుకోలేకుండా విశ్వాసంతో ఆయనకు ప్రార్థిస్తే వారిగా ఉండాలి. ఈ రోజున ప్రభు మనతో మాట్లాడుతున్నాడు. హల్లెలూయా. యాకోబు రాసిన పత్రిక 4:2 అంటున్నాడు, దేవుని అడగనందున మీకేమీ దొరకలేదు అంటున్నాడు. ఈ రోజున చాలా మంది ప్రార్థన చెయ్యరు కానీ ఎన్నెన్నో మాట్లాడుతుంటారు. బాగా మాట్లాడేవాడు ప్రార్థన చేయడు, బాగా ప్రార్థన చేసేవాడు ఎక్కువ మాట్లాడాడు. ఇది సత్యము. ఆత్మీయ జీవితంలో ఎక్కువగా ప్రార్థన గడిపే వ్యక్తిని మరి అబ్జర్వ్ చేసినట్టయితే చాలా మట్టుకు వాళ్ళు సాధారణంగా మౌనంగా ఉంటారు. ఎందుకనగా వారి అంతరంగమంతా ఖాళీ అయిపోయి దేవుని చేత నింపబడ్డారు. హల్లెలూయా. ఈ రోజున ప్రభు నీతో మాట్లాడుతున్నాడు. మరి చాలాసార్లు మా సంఘానికి వచ్చే ప్రతి ఒక్క కొత్తగా వచ్చే వ్యక్తులకి ఈ మాట చెప్తుంటాను, ప్రార్థన చేయండి అంటారు. వారికి 1000 వాగ్దానాలు 1000 స్తోత్రాలు బుక్స్ ఇస్తూ, నా ప్రజలారా ఆలకించుడి, నేను మీకు సంగతి తెలియజేతును. అయ్యో ఇశ్రాయేలు, నువ్వు నా మాట వినిన ఎడల ఎంత మేలు! అన్యుల దేవతలలో ఒకటిను నీలో ఉండకూడదు, అన్యుల దేవతలలో ఒకదానికి నేను పూజ చేయకూడదు. ఐగుప్తుల దేశముల నుండి నిన్ను రప్పించిన నీ దేవుడనగు యెహోవాను నేనే, నీ నోరు బాగుగా తెరుము, దానిని నింపేదను. హల్లెలూయా. ఈ రోజున మరి ఏదో ఇలా మరి దండం పెట్టుకుని వచ్చినట్టు కాదు. ప్రార్థన అనగా జీవం కలిగిన దేవునితో మాట్లాడడం, హృదయంతో మరి హృదయానుసారుడైన మన దేవునితో మాట్లాడడం. ఆ జీవం కలిగిన దేవునితో ఈ రోజున మాట్లాడతావా? ఎన్ని రోజులాయే, ఎన్ని సంవత్సరాలాయే నీ నోరు తెరిచి నీ ప్రతి సమస్యను ఆయన ఎదుట పెట్టలేకపోయావు. ఈ రోజు నుండి అయినా నీ నోరు బాగుగా తెరుము అనగా ఎన్ని గంటలు ప్రార్థిస్తావో అన్ని గంటలు నీలో ఉన్న భారమంతా తొలగిపోతుంది. ఉదయకాలమున ఈ మాటలతో నేను బలపరుస్తున్న పరిశుద్ధాత్మ దేవునికి ప్రార్థన చేస్తావా? నీ నోరు బాగుగా తెరుము, అంతగా దీవించబడతావు. మోర్ ప్రేయర్, మోర్ పవర్. మోర్ పవర్ కావాలంటే మోర్ ప్రేయర్ కావాలి. ప్రార్థన చేసుకుందాం.
జీవం కలిగిన ప్రభువా, నీ మాటలతో మమ్మల్ని బలపరిచినందుకే నేను స్తుతిస్తున్నాను. ఎంతమంది అయితే ఈ రోజు వరకు ప్రార్థనలో అయ్యా చాలా చాలా అల్పమైన ప్రార్థన చేస్తున్నారు, వారందరూ ఈ రోజు నుంచి బలమైన ప్రార్థన యోధులుగా మారాలని ఈ వాగ్దానాన్ని మీరు సంప్రదించుకుంటుండగా, వాగ్దాన ప్రకారం మా జీవితాలు అయ్యా మేము నోరు తెరిచి ప్రార్థించే ప్రతి ప్రార్థనకు జవాబిచ్చి గొప్ప కార్యములు జరిగించి ఆశీర్వదించమని ప్రతి ఒక్కరు నా దేశంలో, నా కుటుంబంలో, నా ప్రాంతంలో ప్రార్థన యోధులుగా మార్చమని ఆశతో ప్రార్థించే వారిగా చేసి వాగ్దానాలు స్వతంత్రించుకునే కృపతో నింపమని నీ కుమారుడు మా రక్షకుడైన యేసుక్రీస్తు నామమున ప్రార్థిస్తున్నాము తండ్రి. ఆమేన్. ఆమేన్.